وبشر الذين آمنوا أن لهم قدم صدق عند ربهم. قال الكافرون إن هذا لساحر مبين. إن ربكم الله الذي خلق السماوات والأرض في ستة أيام، في ستة أيام ثم استوى على العرش. يدبر الأمر ما من شفيع إلا من بعد إذنه. ذلكم الله ربكم فاعبدوه أفلا تذكرون. إليه مرجعكم جميعا. وعد الله حقا. إنه يبدأ الخلق ثم يعيده ليجزي الذين آمنوا وعملوا الصالحات بالقسط. والذين كفروا لهم شراب من حميم وعذاب أليم بما كانوا يكفرون. هو الذي جعل الشمس ضياء والقمر نورا وقدره منازل وقدره منازل لتعلموا عدد السنين والحساب. ما خلق الله ذلك إلا بالحق. يفصل الآيات لقوم يعلمون. إن في اختلاف الليل والنهار وما خلق الله في السماوات والأرض، وما خلق الله في السماوات والأرض لآيات لقوم يتقون. صدق الله العظيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ފަރާތުން ބާއްވާ ހިޔަވިހާ ނަކަތުގެ ކަޅޯފުމި ސިންތާއަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ސިންތާ ފައްޓަވައިދެއްވީ މަރިޔަމް ރިފްޤާ. މި ސިންތާ ހުށަހަޅައިދޭނީ އަޅުގަނޑު އަޙްމަދު ޝަފްހާން ޝަރީފް. މިހާ ހިސާބުން ހިޔަވިހާ ނަކަތުގެ ކަޅޯފުންމި ސިންތާގެ ކަމާކެމި އަޅުގަނޑު ދަންނަވާލާނަން. މި ސިންތާގައި އެންމެ ފުރަތަމަ އޮންނާނީ ދިވެހި ތާރީޚާ ބެހޭ އިސްވާރު އަލްއުސްތާޛް ކަރީމާ އަޙްމަދު ޝާކިރުގެ ވާހަކަފުޅު ދެއްކެވުން. އިސްވާރުގެ ވާހަކަފުޅަށްފަހު، މި ސިންތާގެ ޕްރެޒެންޓޭޝަން ދެއްވާ ބޭފުޅާގެ ތަޢާރަފެއް ދެއްވުން އޮންނާނެ. މި ތަޢާރަފް ދެއްވާނީ މޯލްޑިވްސް މިޓިއޮރޮލޮޖިކަލް ސަރވިސްގެ މިޓިއޮރޮލޮޖިސްޓް އަލްފާޟިލް ޢަބްދުﷲ ޙާފިޒް. އެއަށްފަހު އޮންނާނީ ދިވެހިން ތަޖުރިބާކުރި މޫސުމީ ކާރިސާތަކަށް ޢިލްމީ ކަޅިއެއް. މި މައުޟޫޢަށް މޫސުމާ ބެހޭ ތަޖުރިބާކާރެއް ކަމުގައިވާ އަލްފާޟިލް ޙުސެން ވަޙީދު ޕްރެޒެންޓޭޝަނެއް ހުށަހެޅުއްވުން. އަދި އެއަށްފަހު ސުވާލާ ޖަވާބުގެ ސެޝަނެއް ކުރިއަށްދާނެ. ދެން އޮންނާނީ ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ޤައުމީ މަރުކަޒުން ޝާއިޢު ކުރައްވާފައިވާ ދިވެހި ތާރީޚަށް އައު އަލިކަމެއް، މި ފޮތުގެ ޑިޖިޓަލް ކޮޕީއެއް މި ވުޒާރާއިން ހަދިޔާ ކުރުން. ފޮތް ހަދިޔާ ކުރައްވާނީ ފޮތުގެ އަސްލުން ސުމޭކު ނަކަލެއް އުފެއްދެވި ފަރާތް އަލްއުސްތާޛް ޢަބްދުލް މުޢީދު ޙަސަން. އާދެ، މި ސިންތާގައި ދެން ކުރިއަށް އޮތީ އިސްވާރަކު ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ދިވެހި ތާރީޚާ ބެހޭ އިސްވާރު އަލްއުސްތާޛް ކަރީމާ އަޙްމަދު ޝާކިރު. بسم الله الرحمن الرحيم. ގަހާ ގެހި ގަސް ބިމުން ފަޅުވާ، މަހާ މެހި މަސް ފެނަށް ދިރުވާ، މަލާ މެލިމާ ހުވަނދު ކުރުވާ، ކަލާނގެ ކަމާއި ކުޅަދުންވެރި. ފަލަކުތައް އުޑުގެ ދައުރު ކުރާ، ޒަމާންތައް ފުށްފުށަށް އަނބުރާ، ބަލާ ޖައްސާ އެ ދަފުޢު ކުރާ، ކަލާނގެ ކަމާއި ކުޅަދުންވެރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އިތުރު ކަލޭފާނުންގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަދި ދިވެހި ރާއްޖޭގަ އަލަށް އުފެދިގެން މިދިޔަ އިސްވަރު ކައުންސިލްގެ ރައީސް އޮނަރަބަލް އަލްފާޟިލް އާދަމް ނަޞީރު އިބްރާހީމް، އިސްވަރުގެ އެންމެހާ މެމްބަރުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ފަރާތުން މި ހުށަހަޅާ ސިންތާޔަށް ތިޔަ ހުރިހާ ބޭފުޅުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް އިޙްތިރާމާއެކީގަ މަރުޙަބާ ދަންނަވަން. އަދި މިއަދަކީ ހިޔަވިހާ ނަކަތުގެ 10 ވަނަ ދުވަސް. ހަމަ އެހެން މިއަދަކީ 2025 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 23 ވަނަ ދުވަސް، ޝަޢުބާން މަހުގެ 26 ވަނަ ދުވަހަކަށް އަޅުގަނޑުމެން ކުރިމަތިލައިގެން، ބަރަކާތްތެރި ރަމަޟާން މަހަކަށް ތައްޔާރުވަމުން ދާއިރު، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަދި މި ނަކަތުގެ ބައްދަލުވުމުގެ ތެރޭގަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ދަންނަވާލަން ހުރި ވާހަކަ ކޮންމެސް ވަރަކަށް ސްކްރީނަށް ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ. ދިވެހީން ތަޖުރިބާކުރި ވަރަށް އާދަޔާ ޚިލާފު ހާދިސާއެއްގެ ވާހަކަ ނުވަތަ ހާދިސާތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މިއަދު ދައްކާލަން އޮތީ. އަދި އެއާ ބެހޭ ވަރަށް ޢިލްމީ ހުށަހެޅުންތަކެއްވެސް ހުށަހެޅިގެން ދާނެ ކަމަށް ހަމަ ދާދި ދެންމެއަކު އެ ދެއްކެވި ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި އަޅުގަނޑު ވެސް މި މައުޟޫޢާ މާ ދުރަށް ނުގޮސް، އެ މައުޟޫޢުގެ ތެރެއިން ބައެއް ޚާއްޞަ، ބައެއް މުހިއްމު ޙާދިސާތަކުގެ މައްޗަށް ކޮންމެސް ވަރަކަށް ބަލާލާނަން. އަޅުގަނޑު އެނގޭ ވަގުތުގެ ގޮތުންނާ އެކީގަ ދިވެހި ރާއްޖެ ތަޖުރިބާކުރި އެ ހިތްދަތި ދުވަސްތަކަށް، ދިވެހީން ތަޖުރިބާކުރި އެ މާޔޫސްކަމުގެ ދުވަސްތަކުގެ ވާހަކަ ތަކްރާރުކޮށް ގެނެސްދޭކަށް އަޅުގަނޑަކަށް ވެސް ފަސޭހައެއް ނޫން. އަދި އެ ހުރިހާ ދުވަސްތަކުގެ މައްޗަށް ބަލާލާކަށް ވެސް ފަސޭހައެއް ނޫން. އެހެންވީމަ، އޭގެ ތެރެއިން ހަމަ އެންމެ ދެތިން ޙާދިސާއެއް އަޅުގަނޑު ތިބޭފުޅުންގެ އަރިހަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. އަދި އެހެން މި ދަންނަވާލީ، މިއަދުގެ ޕްރޮގްރާމް ހަމަޖެހިފައި ގޮތުން، ނުވަތަ ކަމާ ކެމީގެ ކަންކަން ހަމަޖެހިފައި ގޮތުން، ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. މިއާ ބެހޭ ގޮތުން ވަރަށް ތަފްސީލުކޮށް އެހެން ބޭފުޅަކު ބައްލަވާވެސް ލައްވާނެ. އެންމެ ފުރަތަމަ ތިބޭފުޅުންގެ އަރިހުގަ ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާނީ ކުރިއަށް، އެހެން ނަމަވެސް އަޅުގަނޑު އެނބުރި ބަލާލާނީ ފަހަތަށް. މީގެ 211 އަހަރަށް އަޅުގަނޑު ރުޖޫޢަވެލާނަން. އެއީ މީލާދީ ގޮތުން ބަލާއިރު، މީގެ 211 އަހަރުގެ ތެރޭގަ ފަހަތަށް ބަލާލާއިރު ހިނގާފަ އޮތް ޙާދިސާއެއް ތިބޭފުޅުންގެ ހިތްޕުޅަށް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ހިތާމަވެރި ޙާދިސާއެއް. އާދަޔާ ޚިލާފު ޙާދިސާއެއް. އެ ތާރީޚަކީ، ތާރީޚީ ގޮތުން ބަލާއިރު، ހިޖުރީ ގޮތުން 1235 ވަނަ އަހަރުގެ ޖުމާދުލް އޫލާ މަހެއްގެ 13 ވަނަ ދުވަސް. މީލާދީ ގޮތުން ދަންނަވާކަމަށް ވަންޏާ، 19 ވަނަ ޤަރުނަށް ހަމަ ކިރިޔާ ފެށުނު ތަނާ، ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އެއް ޢިބާރާތެއް އަޅުގަނޑު ދަންނަވާލާނަން. ކޭލަކުނު ތަޅާލި ވިއްސާރައިގެ ޚަބަރު ވަރަށް ގިނަ ބޭފުޅުން އޮންނާނީ އަޑުއައްސަވާފަ. އެހެން ނަމަވެސް، މި ޙާދިސާ އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސް ދެއްވި ޢިލްމުވެރިޔާ، އޭނަ ވިދާޅުވަނީކީ، ކޭލަކުނު ތަޅާލި ޙާދިސާގެ ވާހަކައެއް އެ ޢިބާރާތަކުންނެއް ނޫން. އެކަމަކު ހަމަ އެ ވާހަކަ ވިދާޅުވަނީ، ތިލަދުންމައްޗަށް ކުރި، ތިލަދުންމަތި ތަޅާލި މާ ވިއްސާރައިގެ ވާހަކަ. އެ ޢިބާރާތުން އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ވަރަށް މުހިއްމު ތާރީޚީ ޢިލްމުވެރިޔަކު އެ ވާހަކަފުޅު ގެނެސްދެއްވާފަ އޮތީ. އެއީ މީރުބަހުރުގޭ މުޙައްމަދު އިސްމާޢީލް ދީދީ. އޭނާ ލިޔުއްވި ބައްޕަގެ ހަނދާނުގެ 186 ވަނަ ޞަފްޙާއަށް ތިބޭފުޅުން ބައްލަވާލެއްވައިފިއްޔާ، މި ވާހަކަ އެމަނިކުފާނު އެ ލިޔުއްވާފައި ގޮތް، އެ ޢިބާރާތް ވަރަށް ޞަރީޙަ ޢިބާރާތުން ފެންނާން އެބައޮތް. އާދެ، އެމަނިކުފާނުގެ އެ ފޮތަށް ރުޖޫޢަވަމުން، އެ ގެނެސްދެއްވި ޢިލްމީ ވާހަކަކޮޅަށް ބަލާލާއިރު، އެ ވިއްސާރައިގަ ވަރަށް ގިނަ ރަށްތަކެއް ފަޅުވެގެން ދިޔަ. ތިލަދުންމަތިންނާ، މިލަދު މަޑުލުންނާ، މާޅޮސް މަޑުލުން ވަރަށް ގިނަ ރަށްތަކެއް ފަޅުވެގެން ދިޔަ. އޭރުގެ ވާހަކަ ތުންތުންމަތިން، ދޫދޫމަތިން އަޅުގަނޑުމެންނާ ހަމަޔަށް އަންނަމުން ދިޔަ ގޮތަށް ބަލާލާއިރު، އެ އަޑު އަހާލާއިރު، އަޅުގަނޑުމެންނަށް އިވިފަ ހުރި އަޑުތަކުގެ ތެރޭގަ ބައެއް ރަށްރަށުން، އެ ރަށްރަށުގެ ގޮނޑުދޮށުގެ ކުނިކަހަން ތިބި މީހުން، އެ ވީނުވިއެއް ނޭނގި ޖެހިގެން އޮތް އަނެއް ރަށަށް ދިޔަ ކަމަށް ވާހަކަ ދެކެވޭ. އެކަމުގެ ހަގީގަތް އެނގިވަޑައިގަންނަވާނީ އެ ދުވަސްވަރުގެ އެ ކަން ތަޖުރިބާ ކުރެއްވި ބޭފުޅުންނަށް. އަޅުގަނޑުމެންނަށް ހިތަށް ގެންނާކަށް މާ އުނދަގުލެއް ނޫން އެ ހާދިސާ. އުނދަގޫ ނުވީ އަޅުގަނޑުމެން ވަރަށް ފަހުން ތަޖުރިބާ ކުރި ސުނާމީ ކާރިސާގަ ކަންތައްތައް ހިނގާ ދިޔަ ގޮތުން. އާދެ، މުޙައްމަދު އިސްމާޢީލް ދީދީ ލިޔުއްވި ފޮތުގަ އެމަނިކުފާނު ވިދާޅުވެފައި ގޮތުން އެ ވިއްސާރައިގަ ފަޅުވި ރަށްތަކުގެ ތެރޭގަ ކޮޅުމަޑުލު، ހިރިނާދު، ކުޑަމުރާދު، މުއި ރިނާގޯށި. އޭރު އަޅުގަނޑުމެންނަށް އަޑު މިއިވެނީ ނާގޯއްޓެއް ކިޔާ އަޑު. އަޅުގަނޑު މީގަ ލިޔުއްވާފައި ގޮތަށް ދަންނަވާލާކަމަށް ވަންޏާ މުއިރި ނާގޯށި. ނަރިދު، ވައިކަރަ މުރާދު، ހިރިމަރަދޫ، ވައިކަރަދޫ، ނާވައިދޫ ވެސް ފަޅުވި ކަމަށް ލިޔުއްވާފައި. އެހެން ނަމަވެސް، އޭގެ ފަހުން މި ދެރަށް އަޅުގަނޑު ފަހުން މި ދަންނަވާލި ވައިކަރަދޫއާ ނާވައިދޫއާ މި ރަށްރަށުގަ މީހުން ދިރިއުޅެ އާބާދުވެފަ އޮތީ. މިލްދުންމަޑުލުން ފަޅުވި ރަށްތަކުގެ ތެރޭގަ ކަކާރިދޫއާ، މަޑިދޫއާ، މިގޫދޫއޭ ލިޔުއްވާފަ އޮންނަނީ، މިގޫދޫއާ، މިލަންދޫއާ، ނަލަންދޫއާ، ނެލުރިނބުދޫއާ، އަދި ކަފަކޮމަންޑޫއާ މާޅޮސްމަޑުލުން ފަޅުވި ތިން ރަށެއްގެ ވާހަކަ ވެސް ލިޔުއްވާފަ އެބަވޭ. އެހެންވީމަ، މި ލިޔުއްވުންތަކަށް ބަލާއިރު، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެދުވަސްވަރު، މީގެ 211 އަހަރު ކުރިން ހިނގާދިޔަ މި އާދަޔާ ޚިލާފް ހާދިސާ، އާދަޔާ ޚިލާފް ވިއްސާރަ، މި މޫސުމަކީ ވެސް ދަންނަވަންތޯ، އެއީ ހަމަ އަޅުގަނޑުމެންގެ މި މޫސުމީ ދުވަސްތަކުގެ ތެރެއިން، ނަކަތްތަކުގެ ދުވަސްތަކުގެ ތެރެއިން ހިނގާ ގޮއްސަ އޮތް ހާދިސާއެއް. އެހެންވީމަ، ދިވެހިންނަކީ ނަކަތްތަކާ ދުރު ބައެއް ނޫން. ދިވެހިންނަކީ މޫސުމީ އެކިއެކި ހާދިސާތަކާ މާ ދުރުގަ އުޅެން ޖެހިފައި ބައެއް ވެސް ނޫން. އަޅުގަނޑުމެންގެ ރާއްޖެ އޮތް ތަނުގެ ގޮތުންނާ ވެސް އެކީގަ ހުޅަނގު މޫސުމާ އިރުވާ މޫސުމުގަ ވެސް އަޅުގަނޑުމެން ގެންދަނީ ތަފާތު ތަޖުރިބާތަކެއް ކުރަމުން. އާދެ، ދެން ތިބޭފުޅުންގެ އަރިހުގަ އަޅުގަނޑު ގޮސްލާނީ މީލާދީ ގޮތުން 102 އަހަރު ފަހަތަށް އަނެއްކާވެސް. 102 އަހަރުގެ ވާހަކަ ދަންނަވާލާއިރު، އަޅުގަނޑުމެންނަށް އެ ކުރިމަތިވަނީ ކޮން ހާދިސާއެއްތޯ ބަލާލަމާ ހިންގަވާ. މީލާދީ ގޮތުން މީގެ 102 އަހަރު ކުރިން، އެއީ 1923 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 25 ވަނަ ދުވަސް. ހިޖުރީ ގޮތުން 1342 ވަނަ އަހަރުގެ ޖުމާދުލްއައްވަލް މަހުގެ 16 ވަނަ ދުވަހަށް އިރުއޮއްސިއްޖެ. 17 ވަނަ ދުވަހަކަށް ތަން ދެމުން ދަނީ. އަޅުގަނޑުމެން ދިވެހިން ދުވަސް ގުނާ ގޮތުން ވިއްޔާ 17 ވަނަ ވިލޭރިއަށް އިރު އޮއްސުނީ. ދިވެހިން ތިބީ ވަރަށް ހަމަޖެހިލައިގެން އަރާމު ތަންމައްޗެއްގަ ނިދާފަ. ދުވާލުގެ މަސައްކަތްތެރި ހަރަކާތްތަކުން ވަކިވެ، އަޅުގަނޑުމެންގެ ދިވެހިން، ދިވެހި ރަށްވެހިން، މާލޭގެ ރަށްވެހިން، އެމީހުން ތަންމައްޗާ ހަމަޔަށް ދިޔައިރު، ހިތްހަމަޖެހުމާ އުފާފާގަތިކަންމަތީގަ ކުރެވުނު މަސައްކަތާ ދޭތެރޭގަ ދިރިއުޅުމަށް ކުރަމުން ގެންދިޔަ ކަންތައްތައް ފުރިހަމަ ކުރެވިއްޖެކަމުގެ ހިތްހަމަޖެހުމާއެކީގަ ދިޔައީ. އެހެން ނަމަވެސް، އިރު އޮއްސުމާއެކީގަ ބޫން އަޑެއް މުޅި ރަށުތެރޭގަ އިވެން ފަށާފި ރަށުތެރެއިން. އެ އަޑުގެ ވާހަކަ މުޙައްމަދު އިސްމާޢީލް ދީދީ އަނެއްކާވެސް ލިޔުއްވާފަ އޮންނަނީ ބިރުވެރި އަޑެކޭ، ފިއްކަނޑައިން ދާވަރުގެ އަޑެކޭ. އަޅުގަނޑުމެންނަކީ އިރުވާ މޫސުމުގެ ހަޅާގެ ދުވަސްތަކުގަ އެ ބާރު ވައިގެ ތެތްފިނިކަމާ، ގަދަފަދަކަމާ، އަދި ހީކެރުވުމާ، އެނޫންވެސް އެހެން ހުރިހާ ކަމެއް އަބަދުވެސް ތަޙައްމަލް ކުރަމުން ދާ ބަޔަކަށް ވާތީއާ އެކީގަ، މިއަދުވެސް އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭ. ހަޅާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މަސްވެރިން، ރަށްރަށުގަ ދިރިއުޅޭ މީހުން، އަދި މާލޭގަ ދިރިއުޅޭ މީހުން ކަމަށް ވިޔަސް، އެ ކަންކަން ތަޖުރިބާ ކުރަމުން ގެންދާ ގޮތް ހިތަށް ގެންނާކަށް އުނދަގުލެއް ދައްޗެއް ނޫން. އެހެންނަމަވެސް، މުޙައްމަދު އިސްމާޢީލް ދީދީ އެ ވާހަކަފުޅު ވަރަށް ރީއްޗަށް ސިފަކޮށްލަދެއްވާފައި. އާދެ، އެމަނިކުފާނުގެ ވިދާޅުވުންތަކަށް ބަލާއިރު، ބުދަ ވިލޭރިއަށް އިރުއޮއްސުމާއެކު ވަރަށް ބާރަށް ވައިޖެހެން ފަށާފި ކަމަށް ވިދާޅުވަނީ. އެމަނިކުފާނު ވިދާޅުވަނީ، ތިމަންނައަކީ ވެސް ބާރު އަޑެއް އިވިއްޖިއްޔާ، އަދި އަމުދުން މި ބާވަތުގެ ކަމެއް ދިމާވެއްޖިއްޔާ، ނިދާކަށް މާ ފަސޭހަފުޅު ބޭފުޅެއް ނޫން. ނިދަން އެނދުމަތީގަ އޮންނާކަށް ކެރިވަޑައެއް ނުގަންނަވައި. ކީއްވެގެންބާ؟ ވަރަށް ގިނަ ސަބަބެއް ހުރި. އޭގެ ތެރެއިން އެއް ސަބަބަކަށް ވެދާނެ އަޅުގަނޑުމެންގެ ގެދޮރު އޭރު ބިނާކޮށްފަ ހުންނަ ގޮތުން، ގިނަވާނީ ޖިފްޓިގަނޑުގަނޑުގަ އަޅުގަނޑުމެން ދިރިއުޅޭ މީހުން، ފަންފުޅަން ހުންނާނީ، ފަން ފުރާޅު ހުންނާނީ މަދު ގެއެއްގަ ޓިނު ޖަހާފަ ހުރި ކަމަށް ވިޔަސް. އެހެންވުމާ އެކީގަ އެކަމާ ދޭތެރޭގަ ވިސްނާ ބަޔަކު ނެތިއެއް ނުދާނެ. މިއަދުވެސް އަޅުގަނޑުމެން ކިތަންމެ ރަނގަޅު ފެންވަރެއްގަ ގެދޮރު އަޅައިގެން އެތަނުގަ ދިރިއުޅެމުން ދިޔަ ކަމަށް ވިޔަސް، ވިއްސާރަ ވީމަ އަޅުގަނޑުމެންގެ ހަތަރެސްފައި ކޮޅަށް ނުޖެހޭ އެކަކުވެސް ހުންނާނެ ބާއޭ އަޅުގަނޑު ހިތަށް އަރާ. ގެޔަށް ވާނީ ކީއްބާއޭ؟ ރަނގަޅު ފެންވަރަށް މި ހަދާފަ ހުރި ގެތަކުގެ ކުޑަދޮރުތަކުން އެ ވައްދާ ފެން އެ ސާފުކުރުމަށްޓަކާ ނޫޅެނީ ކޮން އިމާރާތަކުން ބާއޭ؟ މިއަދުވެސް ހިތުގަ އުފެދޭ ސުވާލެއް. އެހެންވީއިރު ވިސްނަވާ، އެ ޒަމާނުގެ ކަންކަން ހުންނާނެ ގޮތް. އެހެންވީމަ، އެ ވާހަކަކޮޅު މުޙައްމަދު އިސްމާޢީލް ދީދީ ވިދާޅުވަނީ، ތިމަންނައަކީ ވެސް ނިދާކަށް މާ ފަސޭހަ ބޭފުޅެއް ނޫނޭ. ދެން ފަތިސް ދަންމަތިވެގެން އާއިރު، މުޅި ރަށުތެރެ އެއްއަޑަކަށް އެ އިވޭ ބިރުވެރި އަޑު އިވިވަޑައިގަންނަވަން ފައްޓަވައިފިކަމަށް ވިދާޅުވަނީ. އިރުކޮޅެއްވިޔާ އިރުކޮޅެއް، ހިނދުކޮޅެއްވިޔާ ހިނދުކޮޅެއް، އަންނަނީ ވައި ގަދަވަމުންނޭ، ވައި ބާރުވަމުންނޭ. އެ އައި ބާރުމިނުގަ ދެން ހަދާނީ ކިހިނެއްބާއޭ ހިތާ ހުއްޓާ ތިމަންނަޔާ ބައްދަލު ކުރައްވަނީ ތިމަންނަގެ ބައްޕަ އިސްމާލް ދީދީ. އެއީ މީރުބަހުރު އިސްމާލް ދީދީ. އިސްމާލް ދީދީ އޭރު ބަލަހައްޓަވަމުން ގެންދަވަނީ ޖައްރާފާގެ ހަރަކާތްތައްވެސް، ކަންތައްތައްވެސް، މަސައްކަތްތައްވެސް. އިސްމާލް ދީދީ އަރިހުގަ ޖައްރާފާގެ މަސައްކަތު މީހުންތައް ވަރަށް ގިނައިން އުޅޭ. މުޙައްމަދު އިސްމާލް ދީދީ ވިދާޅުވަނީ ހަތަރު ފަސް ފަހަރަކު ބައްޕަ ތިމަންނަޔާ ޒިޔާރަތް ކުރައްވަން ތިމަންނަ ހުންނަވާ ގެޔަށް ހިތިގަސްދޮށުގެ ވަޑައިގެންނެވީ. ވިސްނަވާ. ރޭގަނޑެއްގެ ހަތަރު ދަމެއްގެ ވާހަކަ މި ދައްކަނީ. ޖެހޭގަދަ ވަޔާ، ވެހޭގަދަ ވިއްސާރަ ވާރޭގެ ތެރޭގަ މުޙައްމަދު އިސްމާލް ދީދީ އުމުރުފުޅުން އޭރު 60 އަހަރުފުޅު ކަމަށް ވަނީ. އެ 60 އަހަރުފުޅުގެ ތެރޭގަވެސް ތެމި ފޯވެގެން ރޭގަނޑު ދާ ހަތަރު ދަމު އެކި ގޭގެޔަށް ވަކިވަކިން ހިންގަވާ ރަށުތެރޭގެ ހާލަތު ބައްލަވަމުން ގެންދެވި. ޖައްރާފާގެ މީހުންގެ މަސްއޫލިއްޔަތެއް އޭރު. ސިފައިންނެއް ނެތް، ފުލުހުންނެއް ނެތް. ހާލު އަހުވާލު ބަލަން ތިބިހާވެސް ބަޔަކީ އެއީ. އެބައެއްގެ މަސްއޫލިއްޔަތު އެބަޔަކު ފުރިހަމަޔަށް ބަރާބަރަށް އަދާކުރައްވަމުން ކުރަމުން ގެންދިޔަ ކަމުގެ ވަރަށް ރީތި މިސާލެއް އެ ދައްކަވައިދެއްވީ މީރުބަހުރު އިސްމާލް ދީދީ. އާދެ، އެ ހުރިހާ ވާހަކައެއް ދައްކަވާފަ، މުޙައްމަދު އިސްމާލް ދީދީ އެ މަންޒަރު ސިފަކޮށްލައްވާފަ އޮތްގޮތް އެ އިބާރާތުން އަޅުގަނޑު ހަމަ އަކުރުން އަކުރަށް ދަންނަވާލެވޭތޯ ބަލާނަން. އާދަޔާ ޚިލާފަށް ވައިބާރު ރެއެކޭ. އަމުދުން މެންދަމުގެ ފަހުން ވައިޖެހޭލެއް ބާރުކަމުން ކިޔާ އަޑުފައްގަނޑާ ހެދި އަޅުގަނޑަކީވެސް އިރު އިރުކޮޅާ ހޭލާ މީހުންގެ ތެރެއިން އެކަކީމެ. އެހެން އައިސް، ފަތިހު 5 ޖެހިތަނާ ވައިގެ އަޑު މާ ގަދަވެގެން، ނިދާން އޮންނާން ނުކެރިގެން، އެނދުން ތެދުވެގެން، ބޭރަށް ނުކުމެ ބަލާލިއިރު، ހައިރާންވާފަދަ ދަރަޖައަކަށް ދުނިޔެމަތިވަނީ ރަތް ރީނދޫ ކުލައެއް ޖަހާފައި. މި ކުލަ އެންމެ ގަދައީ ދެކުނު ހުޅަނގު ފަރާތުގެ އުދަރެހުގެ އެދިމާއިން ޖެހޭ ރުޅިގަދަ ވަޔާ، މާލޭގެ މީހުންގެ މައްޗަށް ބެލި، ރުޅިގަދަ ވައި މާލޭގެ މީހުން މައްޗަށް ބެލީ ބިރުގަތުން އެކަށީގެންވާފަދަ ދަރަޖައަކަށް. ސިފަކޮށްދެއްވަމުން މި ވިދާޅުވާ އިބާރާތް ކިހާވަރެއްގެ ބިރުވެރިކަމެއް އެބަ އޮތްކަން އެ ސިފަކޮށްދެއްވި ގޮތް، މާލޭގެ މީހުންގެ މައްޗަށް ބެލީ ބިރުގަތުން އެކަށީގެންވާފަދަ އަނިޔާވެރިކަމާއެކީގައޭ. އެ އައީކީ ކޮންމެހެން އަޅުގަނޑުމެން އޭރު ދިރިއުޅުނު މީހުން ގައިގަ ތަޅާ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް ވެއްޓެމުންދިޔަ ގަސްތަކާ، އުދުހެމުންދިޔަ ޓިނުތަކާ، ޖެހެމުންދިޔަ ގަދަ ރޯޅީފަށާ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން އޭރު ތިބި ބައެއްގެ ހިތަށް ވެރިވެގެންފަ އޮތް ބިރުވެރިކަމުގެ ވާހަކައެއް އިޝާރަތް އެ ކުރެއްވީ. ކައިރީ ގޭގެއިން ގަސްތަކާ ރުއްތައް ބިނދޭ އަޑާ، ފުރާޅުގެ ޓިނުތައް ބުރަބުރައިގެން ދާ އަޑު އިވެނީ ބިރުން ފިއްކަނޑައިގެން ދާ ފަދަ މިންވަރަކަށެ. އިރުކޮޅެއް އިރުކޮޅެއްވިޔާ އައީ ވައި ބާރުވަމުންނޭ. މާރަނގަ، ކުރަނގި، އާދެ، އަޅުގަނޑުމެން ހިތަށް ވަނުން އެކަށީގެންވޭ. އެފަދަ ކަމެއްގެ ތެރޭގަ އިންސާނުންތާއޭ ބިރުން އުޅޭނީ. އެމީހުންނޭ ހުރިހާ ކަމަކާ ދޭތެރޭ ވިސްނާ ޚިޔާލު ކުރާ ބަޔަކަށް މިތިބީ. އެހެންނަމަވެސް ދަންނަވަންތޯ، އެހެނެއްވެސް ނޫން. މި ވާހަކަފުޅުގެ ދެން އޮތްބައިގަ ވިދާޅުވެދެއްވި އިބާރާތް، ވިދާޅުވެދެއްވާފަ ލިޔުއްވާފަ އިން އިބާރާތް، މާރަނގަ ކުރަނގި ފަދަ ކަނޑުގެ ޝިކާރަކުރާ ދޫނިތައް އައިނާ އަޅަން ނުގޮސް އައިސް ތިބީ މާލޭގެ ކައިރީގަ، މާލޭގެ ކައިރީގަ ހުރި ފިނޮޅުތަކުގަޔާ ރަށްތަކުގަ ތިރިކޮށްލައިގެން އިށީނދެ އެސޮރުމެން ތިބީ. މީހަކު އެއިން ދޫންޏެއް ހިފަން ދިޔަޔަސް އުދުއްސައިގަންނަން ވެސް އެސޮރުމެންނަށް ނޭނގޭ ފަދަ ބިރުވެރިކަމެއްގެ ތެރޭގައި. އެހެންވީމަ ބައްލަވާ، އިންސާނުންނަށް އެކަންޏެއް ނޫން އެ ބިރުވެރިކަން ކުރިމަތިވެގެން އައީކީ. ދޫނި ސޫފާސޫތްޕަށް ވެސް އެ ކަމުގެ އިޙްސާސްތައް އޮތީ ކުރެވިފަ ކޮންމެ ސިފައެއްގަ. އެ ގަދަ ވިއްސާރައިގެ ތެރޭގަ އުމުރުފުޅުން 66 އަހަރު ވެފައިވާ އަޅުގަނޑުގެ ބައްޕަ މީރުބަހުރު އިސްމާޢީލް ދީދީ ޖައްރާފާގެ މީހުންނާއެކު ރޭގަނޑު ހަތަރުދަމު އުޅުއްވީ ތެމި ފޯވެގެން ރަށުތެރޭގަ މީހުންގެ ހާލު އަހުވާލު ބައްލަވާށޭ. ހިންގަވާ ލިބުނު ގެއްލުންތަކަށް ބަލާލަމާ. އިސްވެ ހިނގައްޖެ ރުއްގަހުގެ ވާހަކަ، ގެދޮރުގެ ވާހަކަ، މީހުން ގަތް ބިރުތަކުގެ ވާހަކަ، ނަފްސާނީ ގޮތުން އެމީހުންނަށް ލިބޭނެ ގެއްލުން އަޅުގަނޑުމެން އިޙްސާސް ކުރަން އިނގޭ. މާލޭ ބަނދަރުގަ ވަރަށް ގިނަ އުޅަނދުތަކެއް ހުރި. އެއީ އޭރު މި ރާއްޖޭގެ ބޯރާ ވިޔަފާރިވެރިން ތިބުމާ އެކީގަ އެމީހުންގެ އުޅަނދުތައް. އޭގެ ތެރެއިން ހަތަރު އުޅަނދެއްގެ ވާހަކަ ވިދާޅުވެފައި އެބައި. އެއް އުޅަނދަކީ މޫސާ ބަހާއީ، ޝޭޚް ހިބަތުﷲ ބަހާއީގެ ގަންޖާ ޢަލީ